देवराम महाराज तलुడు किशन महाराज आने शिष्युడు मन जुग्नत भीमराव महाराज इच्छुक पुण्य कार्यक्रम ताक्षे मंत्री पुण्य निम्मिडो घंटिगे पुण्य मरम्मतु ईद समूहित विभागो पागొనటो మీకు పాయదమనంత సముదాయ అదిలాసిన గొప్పి నేడు ఈ మీదలో పవిత్ర భూమితో మీకు క్షేమంతం पवित्र भूमि नाडो पुण्य राय सेंटर దగ్గర మా శాసనసభ్యులు జూనియర్ భీమరావు మహారాజ్ కిషన్ మహారాజ్ మా ఊరు మహారాజ్ నాకు తోడుకోవాల్సిన సంవాయి మా సామూహిక వాతురుకును ధన్యవాద్ నేడు సామూహిక మరుగునగా ఈత కార్యక్రమం ఈతకే ఉండే ముందే ముందే చొప్పటి భవిష్యత్తు మంత్రి కోరుకుంటే ఈ భూమి తర్వాత కార్యక్రమం ఏంటో దాంతో హాస్యాలు కిషన్ మహారాజ్ లేకపోతే మన కంపల్సరీ మొత్తం ఎదురుగా మాట తప్పు మీరు వచ్చారే మీరు నా సముద్రకునే ఇది మరచిన శుభాకాంక్షలు వచ్చే మీకు ధన్యవాదాలు अलंकारते पुण्यभूमि पवित्र प्रतिमानते ज्ञानराय सुप्रच दयाटवी गरो पुण्यराशि प्रतिमाजा नमस्कार श्री ज्ञानेश्वराची शंकरनाथ महाराज की जय। जरा पंत Pam. Pam pam. Siapa?